హాయ్ అండి, షేక్ అండి ఛాన్స్ మాట్లాడుతున్నాను. ఇప్పుడు బోండాలండి, బోండాల పిండి నానబెట్టుకోవాలి. ఎలా నానబెట్టి చూపిస్తాను. పావు కిలో అంతా మైదా పిండి తీసుకున్నాం అండి. ఒక కప్పెడు పెరుగు అండి, పెరుగు వేసుకోవాలి. మైదా పిండి, పెరుగు, సాల్ట్ వేసుకోవాలి లైట్గా, తగినంత సాల్ట్ వేసేసుకోవాలి. కొంచెం వాటర్ పోసుకోవాలండి. కొంచెం సోడుప్పు అండి, కొంచెం లైట్ వేసుకుంటున్నా. ఇప్పుడు కొద్దిగా వాటర్ పోసేసుకుందాం. తగినంత వాటర్ పోసుకొని మంచిగా కలుపుకుందాం అండి. ఇవాళ నైట్ కలుపుకొని ఉదయాన్నే వేసుకోవచ్చు. మంచిగా కొద్దిగా రవ్వ వేసుకోవాలండి. రవ్వ వేసుకుంటే చాలా మంచిగా వస్తాయి, మంచిగా పొంగుతాయి, ఆయిల్ పట్టవు, చాలా మంచిగా. ఇలా మెత్తగా కలుపుకోవాలి. కలుపుకొని ఒక గంట సేపటి దాకా కొద్దిగా మూతేసి ఉంచుకోవాలండి. చాలా మంచిగా వస్తాయి. సైడ్కి ఉంచుకోవాలి. మంచిగా నానింది బోండాల పిండి. బోండాలు వేసి ఆయిల్ పోసుకుందాం అండి. ఇట్లా గోల్డ్ కలర్ రావాలండి. మంచిగా ఇట్లా గోల్డ్ కలర్ వస్తే చాలా బాగుంటుంది. బోండాలు ఇలా రావాలి. మంచిగా గోల్డ్ కలర్ వచ్చేటట్టు చేసుకోవాలి. చూడండి, చాలా బాగా వచ్చినాయి. ఇలా చూడండి ఎంత బాగున్నాయో. ఇలా చేసుకోవాలి. వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి.